อ่ะ ตอนนี้เฮาสิให้แม่เฮาโมทนาเฮ็ดบุญเนาะ บ่ได้เฮ็ดบุญดนๆ แล้ว เอานี่ อันนี้บาตรเด้อ วันศีลมื้อนี้ อันนี้บาตรนะ ถ้วยสังฆทานไว้ อธิษฐานจิตนี่บาตร เออ บาตรซื้อพระผู้สงฆ์เลยไว้ อธิษฐานจิตยอขึ้นบ่ เออ ตั้งจิตอธิษฐานในใจ เออ ถ้วยพุทธบูชาเด้อ พระบูชา สังฆบูชาเนี่ย แล้วก็บุญกุศลบาตรนี้อุทิศให้แก่เจ้ากรรมนายเวรทั้งหลายนี่นะ ตั้งแต่อดีต ปัจจุบันเนาะนะ ให้อโหสิกรรมซึ่งกันและกันเด้อ มารับบุญกุศลสิ ยิ่งใหญ่ตระการตาได้ ได้บ่ อธิษฐานจิตแล้วบ่ อธิษฐานจิตแล้ว วันนี้ผ้าจีวรนี่นะ นี่ผ้าไตรมากหลาย อ่ะ จับสิ ไตรจีวรเด้อ สินะ โมทนาเด้อ สินะ ตั้งจิตอธิษฐานเด้อ เห็นบ่ เด้อ บ่ เออ แล้วละบ่ เนาะ อันนี้ไตรจีวร อันนี้มัน ต่อไปเป็นต้นกาลพฤกษ์เบิ่งเนี่ย อ่ะ คุสังฆทานเขาซะ อ่ะ อันนี้คุสังฆทานเด้อ เนี่ย อุทิศให้เจ้ากรรมนายเวรข้าพเจ้าเด้อ สิเด้อ เออ ถ้วยพุทธบูชา ธรรมบูชา สังฆบูชา ขอให้ข้าพเจ้ามีแต่ความสุข มีพลานามัยสมบูรณ์สิ มีพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง มีสติระลึกรู้ มีนิพพานที่สุด สาธุเด้อ สาธุ สาธุ เออ เดี๋ยวก่อน มีหลายอัน สุดท้าย ต้นกาลพฤกษ์อยู่นะ นี่ต้นเงินคำกำแก้วเด้อ เนี่ย นี่ โมทนาไว้ ให้บิดามารดาเด้อสิ เฮ้ย ย่อ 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 สาธุ เนาะ ให้ลูก วันนี้ก็จะไปเฮ็ดบุญให้แม่อยู่ น่าจะเป็นวัดแถวพุ้นแหละ แถวโพนสันพุ้นแหละ อยากไปพุ้น บ่ได้ไปดนละ อยู่ดีมีแฮงเด้อ นางเฒ่าเด้อ นี่ เบิ่งกล้องเด้อ ไปนอน ไปนอนนี่นะ ไปนอนนี่นะ โมทนาละ มื้อนี้วันศีลเนาะ ธรรมดาสิออกไปตลาดบูฮาน แต่ว่าเลื่อนมื้ออื่นน่ะซะ ไปเฮ็ดบุญให้แม่ก่อนเนาะ มื้ออื่นไป